ใหญ่เข้าไปเซอร์ไพรส์วันเกิดของคนสำคัญอีกคนหนึ่งในชีวิตอยู่ที่สำนักงานวงเสียงวิหค สวัสดี สบายดี FC แฟนคลับ มาพบมาพ้อกันเช้ามื้อนี้ จะพาทุกคนไปติดตามเรื่องความเป็นตาฮัก ความเป็นตาแพง ความฮู้บุญคุณกะตะเวทีเนาะ ของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค ทักทายสบายดี FC ของน้องทั้งสองฟากฝั่งแม่น้ำของกันแล้วกัน โดยเฉพาะ FC แฟนคลับต่างดงต่างแดนเนาะ ผู้ที่บ่ได้เบิ่งคลิปมื้อวานนี้ เพราะว่ากำลัง เขาเอิ้นว่าหยัง กำลังเฮ็ดเวียกเฮ็ดว่า แต่ถ้าหากว่าพัดผ่านมาเห็นคลิปของเจบ่าวลาวคลิปนี้ ทุกคนก็คงจะเลิกเวียกเลิกการเลิกงานแล้วแหละ คัน FC แฟนคลับทางต่างแดนนะ แต่บางคนก็อยู่ในช่วงกำลังสิเข้าอู่สู่นอน เห็นคลิปนี้ก็ทักทายสบายดีกันได้เด้อทุกคนเนาะ ในคลิปนี้นี่เจบ่าวลาวจะนำเสนอเรื่องความเป็นตาฮัก เรื่องความ เขาเอิ้นว่าฉลาดของน้องอ๊ะอาย ซึ่งคนคนนี้นี่ก็ถือว่าเป็นคนหนึ่งที่มีความสำคัญต่อชีวิตของอ๊ะอายที่อยู่วงเสียงวิหคเนาะ คันกรณีว่าออกไปทัวร์ ก็จะมีย่าแตง มีพ่อนก พงศกร ย่านุ ย่าลำดูแล แต่คันถ้ากลับมาทางสำนักงาน กลับมาบ้านมาซอง ก็จะมีอาเทพ อามายเนาะ เป็นกำลังที่สำคัญ ซอยสอดส่องดูแลอ๊ะอาย เพราะว่าเลี้ยงอ๊ะอายมานี่ ถือว่าเติบใหญ่มากับลูกสาวของอามายอาเทพเนาะ เพราะว่าอายุละไล่เลี่ยกัน เลี้ยงเป็นคู่กันมา ตีคู่กันมา แล้วมื้อวานนี้ก็เห็นบอสนก พงศกร เพิ่นก็ได้กะเกียมข้าวของอาหารการกิน โอ้ เฮ็ดลงมือเองเลย บอสนก พงศกรน่ะลงมือเองเนาะ เฮ็ดเองลงมือเอง แล้วข้อยก็บ่ฮู้ว่ามันเป็นงานหยังแท้ มื้อวานนี้พักมื้อหนึ่งว่าซั่นเด้ แล้วคือสิแม่นกินลงกินเลี้ยงกันบ่ เอิ้นญาติพี่น้องมากินข้าวร่วมกันบ่ ที่จริงแล้วมันบ่แม่นทุกคน ที่จริงแล้วมาฮู้ตามภายหลังก็คือวันเกิดของอาเทพ อาเทพนี่เป็นผัวของอามาย อามายนี่เป็นน้องของบอสนก พงศกร เพราะฉะนั้นแล้วก็เป็นญาติสั้นจ๋ำของน้องอ๊ะอายคนหนึ่งนั่นแหละ ท่านผู้ชม เป็นญาติพี่น้องกันอีหลีอีหลอแหละ แล้วก็อาเทพนี่ก็กับอามายนี่ หรือว่าอาเทพนี่น่าจะเป็นกำลังเบื้องหลังของวงเสียงวิหคเนาะ ท่านผู้ชม คงจะเป็นเบื้องหลังของวงเสียงวิหค เป็นหลังบ้านของเสียงวิหคว่าซั่นซะ เป็นบุคคลที่สำคัญ พ่อนก พงศกรก็กะเกียมขนาดนั้น ลูกสาวอ๊ะอาย สกุณาภรณ์ก็บ่น้อยหน้า หลังจากอาหารการกินสำเร็จเสร็จสิ้นแล้ว เพิ่นก็หอบเค้กก้อนใหญ่มาอวยพรวันเกิดให้กับอาเทพ เบิ่งแหมทุกคน อวยพรให้กับอาเทพได้ แล้วก็จุดเทียน อาเทพบ่ได้เป่าดอก แต่เป็นน้องซามินเนาะ น้องน้อยผู้เกิดใหม่ น้องซามินเป็นผู้เหมา เป็นผู้เป่า ท่านผู้ชมเอ้ย เป็นผู้เป่าไป ทั้งอุ้มน้อง ทั้งฮ้องเพลงแฮปปี้เบิร์ธเดย์ ซึ่งภาพบรรยากาศมื้อวานนี่แหละก็อบอุ่นได้ มีย่าตงย่าแตง พ่อนก พงศกร ก็บ่เห็นย่าลำ ย่าลำมาอยู่บ่ แล้วก็มีอามาย อาเทพ ซามิน มายมิน แม่นบ่ ผู้หนึ่งชื่อมายมิน ผู้หนึ่งชื่อซามินบ่ ซามิน มิลิน ซามินกับมิลิน มีนำกันประมาณหกเจ็ดคนนี่แหละ ซึ่งเป็นครอบครัวที่สมบูรณ์แบบ และเป็นครอบครัวที่อบอุ่น อ๊ะอายก็เป็นแบบอย่างที่ดีให้กับมิลินและก็ซามิน อนาคตภายภาคหน้าก็คงจะเดินตามหลังกันไป แบบครอบครัวใหญ่ ท่านผู้ชมเนาะ รายละเอียดให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย แต่มีทุ่มพริกได้พี่เนาะ พริกจินดา พริกชี้ฟ้า พริกขี้หนู โอ้ย น้ำตาลนี่ไหม นับจังใดก็เทใส่เอาตัว วันนี้เราได้หลายอย่างมากเลยครับพี่น้อง สวัสดีครับ แมงกะพรุนหนวดกระถิน นี่ ปลาหมึกตัวละ 1,000 พี่ผัก มีหยังอีก ปลาหมึกอยู่หั่น ลิโอ ขนาดว่า ปลาหมึก แล้วก็กุ้งหนึ่ง แล้วก็ซาซิมิพี่ ฟังไหมพี่ ทำอะไรกินครับ วันนี้กินทะเลครับ อาหารทะเล ถ้าไปชวนลูกมาแล้วมันจะสิมาบ่มาบ่นี่ อายก็ได้ เดี๋ยวหนูไปค่ะ เดี๋ยวจับ Happy birthday, happy birthday, happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. มีความสุขหลายๆ ร่ำๆรวยๆ เด้อลุงเทพ ขอให้ลุงเทพสุขภาพแข็งแรง ร่ำรวยร่ำรวย ขอให้อาเทพสุขภาพร่างกายแข็งแรงนะจ๊ะ มีความสุขหลายๆ เฮงๆ ปังๆ ตลอดปีตลอดไปจ้า เอาเป่า เป่า เอาสิ เอาสิ น้องนี่เป่าเป็นบ่ เออ สุขสันต์วันเกิดพี่เทพนะคะ เป่าเป่าให้พี่ เป่านี่ เป่านี่ เอาแบบเป่า หนึ่ง สอง สาม จับเด้อลูก เป่าเปลี่ยน ซื้อมาแล้ว แกงแล้ว กลัว เป่านี่นี่นี่ เชฟใหญ่มาเองมื้อนี้ เอามาเห็ดเนี่ย กลัว เอาเป่า ซอสซิเดเลีย เอ้ย ได้ใส่วิชาความรู้นะ สูเรียนมากครับ เขาใส่เคียงไม้ขามนี่บ่พี่ อันนั้นญี่ปุ่น เขาใส่เคียงใหม่เด้ แต่ว่ายังบ่แม่นไม้ขาม เพิ่นให้เฮายืมหน้าจอมา บ่ฮู้นี่ เพิ่นให้ยืมซื่อ ใครต้มน้องอายบ่เอาทิม ก็บ่บอกว่ายืมของมัน นี่แม่ซึ่งมันแซ่บ มันสุกแล้วจ้ะ เอามาไป ยำได้ เอามายัง นี่คือภาพบรรยากาศที่ทุกท่านได้เห็นไปแล้ว เห็นตั้งแต่บอสนก พงศกรแต่งอยู่ครัวกินพุ้นแหละ แล้วก็มาเห็นตอนที่น้องอาอายยกเค้กเข้ามาอวยพรวันเกิด ทีแรกข้อยก็คิดว่า โอ้ เขาเจ้าเฮ็ดหยังกินเนาะ คือบ่มีญาลำ คือบ่มีอาอาย ทั้งๆที่บ้านติดกันปานนั้น บ้านมอกันปานนั้น เป็นหยังบ่เห็นอาอายมา แล้วแม่นอาอายแล้วก็แม่นดักซุ่ม ดักซุ่ม เตรียมเค้กก้อนใหญ่ที่จะมาเซอร์ไพรส์วันเกิด คันมาไวกะสิได้แต่งอยู่ครัวกิน อันนั้นปล่อยให้เป็นเรื่องของผู้ใหญ่เขา ให้ผู้ใหญ่เขาแต่งอยู่ครัวกิน เอาจัดการกันเองซะ อาอายฉลาดเด้ แต่งอยู่ครัวกินสิสำเร็จเสร็จสิ้นแล้วก็ถือเค้กก้อนใหญ่มา โอ้ย จุดเทียนมา แฮปปี้เบิร์ธเดย์ คนคนนี้บ่ธรรมดาเด้ ในวัยอายุเพียงแต่ 13 ปี ก็ถือว่าน้องเฮ็ดได้ดี ทั้งบนเวทีก็คัก ทั้งการใช้ชีวิตอยู่ลุ่มเวที อยู่เฮือนอยู่ซาน ก็ถือว่าเฮ็ดได้ดีเนาะ คงจะถูกปลูกฝังมาดี คันกรณีว่าบ่มีผู้หลักผู้ใหญ่ดูแลเบิ่งแยงดี ก็คงบ่ฮู้การใช้ชีวิต แบบให้มันอยู่กับร่องกับรอยนะท่านผู้ชม FC แฟนคลับ เอ้า สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวกันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี